Hello guys, welcome to our YouTube channel Chandu KPT Vlogs. ఈ రోజు కంటెంట్ వచ్చి ఏంటంటే గుంటాల వాటర్ ఫాల్స్కి వెళ్తున్నాం. వాటర్ ఫాల్స్కి వెళ్ళేటప్పుడు ఏంటంటే కొన్ని వాటర్ ఫాల్స్ ఉంటాయి. మెహబూబా ఘాట్స్, మళ్ళీ ఇంకోటి ఏంటంటే మినీ వాటర్ ఫాల్ బ్రిడ్జ్ కింద ఉంటుంది. అవి ఉంటాయి, అవి టచ్ చేసి పోదాం మంచిగా నీట్గా. మెహబూబా వాటర్ ఫాల్స్ అనేది మొన్న అందరికి తెలిసింది, మాకు ఇంకా తెలియదు. మొన్న తెలిసింది అందరికీ, కానీ పోయి చూద్దాం. మంచి పెడతా లొకేషన్స్ మాత్రము. పోయిన ఫస్ట్ బ్లాగ్లో మాత్రము కొంచెం కష్టమైంది మాట్లాడు కానీ లొకేషన్స్ గురించి చెప్పడం కానీ అది కష్టమైంది. కానీ ఈ బ్లాగ్లో మాత్రం అన్నీ పెట్టేస్తాను నీట్గా. ప్రతి ఒక్కటి ఎంజాయ్ చేద్దాం మంచిగా నీట్గా. చలో వెళ్ళిపోదామా. రైట్ ఇటు సైడ్ బండి పార్క్ చేసేద్దాం. ఇప్పుడు మెహబూబా ఘాట్స్ది వాటర్ ఫాల్స్ హైలైట్ ఉంటాయి. చలో వచ్చేద్దాం, పోదాం మరి. మెహబూబా వాటర్ ఫాల్స్ అనేది ఇది వచ్చేసినాం. మంచిగా కదా పైకి చూద్దాం, మంచిగా ఉంటుంది లొకేషన్. పైనుంచి వాటర్ వస్తున్నాయి, అవి ఎక్కడి నుంచి వస్తున్నాయో మనకు తెలియదు ఇప్పటి వరకు అయితే. మన హైలైట్ ఉంది కదా లొకేషన్ మాత్రం హైలైట్ ఉన్నది. చలో వెళ్దాం దా పైకి.
చూసారుగా గాయస్, మినిమం ఉంటుంది వాటర్ ఫాల్. మెహబూబా వాటర్ ఫాల్స్ ఇదే. ఎప్పుడన్నా రండి కంపల్సరీ. ఈ మధ్యలోనే వచ్చేరి, వాటర్ తగ్గిపోయినా కష్టం మాత్రం కష్టం. మళ్ళీ వచ్చేరి మినిమం ఉంటుంది. లోపలికి రావాలా. ఘాట్ సెక్షన్ ఎక్కిన తర్వాత సెకండ్ ఘాట్ లెఫ్ట్ సైడ్, రైట్ సైడ్ అనుకుంటా. రైట్ సైడ్ కొంచెం చెట్ల లోపల నుంచి రావాలి నడుచుకుంటా. ఒక 500 మీటర్స్ ఏమో ఉంటుంది. ఆ 500 మీటర్స్ దాటిన తర్వాత లోపల వాటర్ ఫాల్ సౌండ్ వస్తుంది. అరుపులు కేకలు మినిమం వచ్చేస్తాయి. అవి న్యూస్కుంటూ వచ్చారు అనుకో లోపల ఉంటుంది వాటర్ ఫాల్. కానీ ఇచ్చి పాడున్నాయా మినిమం ఉంటుంది వాటర్ ఫాల్. చూడండి పైకి వెళ్ళి వాడుతున్నాయి వాటర్ ఫాల్. మళ్ళీ ఉంటే ఉన్న డౌటు, ఎందుకంటే లోపల మొన్నటి వరకు బాగా వచ్చినాయి వాటర్, కానీ ఇప్పుడు తక్కువ వస్తున్నాయి. మళ్ళీ వస్తాయి రావో తెలియదు, చూడాలి. కొంచెం తొందర వచ్చేసారు, కానీ రేపనేలు ఉండే వచ్చారు. మళ్ళీ లేట్ చేసారు అనుకో ఉంటే ఉండేది తెలియదు మాకు. ఇంకా మళ్ళీ వాటర్ ఫాల్స్ ఎట్లున్నది రా పింటూ? ఇచ్చి పడేసింది మొత్తం, స్క్రాచ్ స్క్రాచ్ ఉన్నది మొత్తం స్క్రాచ్. చలో వెళ్ళిపోదాం మరి, ఇంకో లొకేషన్కి వెళ్ళిపోదాం. మినీ వాటర్ ఫాల్. నెక్స్ట్ మినీ వాటర్ ఫాల్కి వెళ్ళిపోదాం. ఇవైతే సెకండ్ ఘాట్ అనేది. సెకండ్ ఘాట్ ఇట్లా టర్నింగ్లో రైట్ సైడ్ ఉంటుంది అన్నట్టు. ఇట్లా ఈ రూట్లో రైట్ సైడ్. ఓకేనా, వచ్చేయండి. ఇటు సైడ్కి వెళ్ళి ఇట్లా వచ్చేసినామంటే ఇటు వచ్చేస్తుంది సీదా. చలో వెళ్ళిపోదాం మరి నెక్స్ట్ మినీ వాటర్ ఫాల్కి. ఇప్పుడు మినీ వాటర్ ఫాల్ చెల్లే రూట్లో ఇక్కడ ఒకటి చిన్న వాటర్ది లొకేషన్ ఉంటుంది, మంచిగా ఉంటుంది అన్నట్టు. ఇదే రూట్లో ఉంటుంది కొంచెం దగ్గరలోనే. ఇది వచ్చేసి వాటర్ ఫాల్. ఇదే నీట్గా ఉండే వాటర్ కూడా మస్తు అనిపిస్తుంది లొకేషన్ మాత్రం. ఇప్పుడు ఎవరు లేరు పబ్లిక్ అని మస్తు ఉన్నది లొకేషన్. చిన్న చిన్న షార్ట్ ఒకటి తీస్తా, షార్ట్ చూపిస్తాను అంటే. వచ్చేసిన మినీ వాటర్ ఫాల్కి ఇటు సైడ్కి ఇక్కడ ఒక బోర్డు ఉంటుంది, షాప్స్ ఉంటాయి. కొట్టికల్ ఎక్స్ రోడ్ వాంకిడ్ అని ఉంటుంది. ఇటు సైడ్ రైట్ సైడ్ రూట్ ఉన్నది కదా, రూట్ సైడ్ వెళ్తామంటే సీదా మినీ వాటర్ ఫాల్స్కి వెళ్ళిపోతాము. చలో వచ్చేసిన మినీ వాటర్ ఫాల్. అది చలో వచ్చేసినాం. ఇక ఇదే మినీ వాటర్ ఫాల్. ఫుల్ గ్రీనరీ ఉంటుంది, ఫుల్ నీట్గా ఉంటుంది లొకేషన్ మాత్రము. అందరు చెప్తురు మళ్ళా చూసిరని ఏమనుకోవద్దు పిచ్చ లైట్ కానీ. చలో వెళ్దాం మరి ముంగడికి. చలో ఇదే లొకేషన్ మినీ వాటర్ ఫాల్. వచ్చేసి ఇలా వ్యూ హైలైట్ ఉంది కదా, వ్యూ మాత్రం మంచిగా ఉంటుంది. వచ్చేయండి, ఫ్యామిలీస్తో రావచ్చు, మంచిగా ఎంజాయ్ చేయవచ్చు. ఇటు సైడ్ మంచిగా అందరు ఫ్యామిలీస్ కూడా రావచ్చు, నీట్గా వస్తుంటుంది. లొకేషన్ మాత్రం అదిరిపోతుంది అబ్బా. రండి మీరు కూడా కంపల్సరీ. హైలైట్ వ్యూ అసలు. వస్తే రైనింగ్ సీజన్లో అంతే, వర్షాకాలమే వస్తే మాత్రం. మిగతా సీజన్లో కష్టం, కానీ వస్తే ఇక వర్షాకాలమే మస్తు ఉంటుంది అన్నట్టు వ్యూ మాత్రం. వాటర్ అయితే హైలైట్ వచ్చినాయి, ఫుల్ హెవీ ఫ్లో ఉన్నది, కానీ మస్తు ఉంటుంది. వచ్చారు లొకేషన్కి మాత్రం మంచిగా.
లొకేషన్ మాత్రం ఇచ్చి పడేసింది అనుకో, మినిమం ఉన్నది లొకేషన్ మాత్రం. వచ్చేయారు కంపల్సరీ. మంచిగా ఫ్యామిలీస్తో నచ్చితే మస్తు నీట్గా ఎంజాయ్ చేయొచ్చు. మంచిగా వాటర్ ఫ్లో కూడా ఇంకా కొంచెం లోనే ఉంది, హెవీ లేదు. వచ్చేయచ్చు మంచిగా, వచ్చి ఎంజాయ్ చేయొచ్చు మంచిగా నీట్గా. చలో మరి వెళ్ళిపోదాం మరి నెక్స్ట్ లొకేషన్కి. సరేనా, కుంటాలకి వెళ్ళిపోదాం మరి. చలో వేటు కుంటాల, చలో. సో సాడ్ గాయస్, కుంటల పోయినాం కానీ కష్టమైంది బాగా. పోనిస్తలేరు లోపలికి. మస్తు ట్రై చేసినాం కానీ లోపలికి అయితే అసలుకే పోనిస్తలేరు. గవర్నమెంట్ రూల్ అంట అది. గవర్నమెంట్ ఆర్డర్ చేసారంట. ఫ్లో ఎక్కువ ఉండడం వల్ల, వాటర్ ఫ్లో ఎక్కువ ఉండడం వల్ల లోపలికి పోనీయలేరు. బాగా కష్టమైంది. మేము ఇంకా బాగా రిక్వెస్ట్ చేసినాం వాళ్ళను, కానీ పోనీయలేరు, కుదరలేదు. ఇది కుంటల ప్లస్ మళ్ళీ పుచ్చర కూడా సేమ్ సిచ్యువేషన్స్ రెండు. గవర్నమెంట్ ఆర్డర్ అంట, పోనీయలేరు అసలుకి. మేము ఇంకా బాగా ట్రై చేసినాం కానీ అసలు కుదరలేదు. దాని ప్లేస్లో అయితే నెక్స్ట్ ఇద్దాం. నెక్స్ట్ అయితే పోదాం. నెక్స్ట్ బ్లాక్ అయితే కుంటాల ప్లస్ మళ్ళీ పుచ్చర రెండు చూపిస్తా. ఇప్పటికైతే దాని ప్లేస్లో అయితే వాస్తాపూర్ పెట్టేస్తారు లీడ్గా లొకేషన్. వాస్తాపూర్ కూడా మస్తు ఉంటుంది లొకేషన్ మాత్రం, పిచ్చుకుంటుంది అది కూడా. అది నెక్స్ట్ బ్లాగ్లో పుచ్చర వాస్తాపూర్ చూపెడదాం అనుకున్నా, ఎక్కువ అవుతుంది కదా అని చెప్పేసి వీడియో. పుచ్చర ప్లస్ మళ్ళీ వాస్తాపూర్ చూపెడదాం అనుకున్నా కానీ ఇక సాడ్ ఏంటంటే ఇక కుంటల మిస్ అయిపోయింది. చాలా వాస్తాపూర్ చూపెడతాయి ఇప్పుడు. దీంట్లో మిక్స్ చేసేస్తా వాస్తాపూర్ కూడా హైలైట్ ఉంటుంది, మస్తు ఉంటుంది అది కూడా. చాలా చూసేద్దాం మరి, వెళ్దామా మరి. చేసినాం గాయస్ వాస్తాపూర్కి. ఇది తాండ్రా అన్నట్టు, వాస్తాపూర్ తాండ్రా. ఇది వచ్చేసే విలేజ్ అన్నట్టు. ఇది హైలైట్ ఉంటుంది కదా ఇదే రూటు. వాటర్ఫాల్ బలి పూరా పాన్. హలో, వచ్చేసినాం వాస్తాపూర్. జరిగిపోతారు ఒక్కొక్కరు, ఇచ్చి పడతాయి. ఆ లొకేషన్ మాత్రం హైలైట్ బేస్గా ఉన్నది. ఆ లొకేషన్ మాత్రం ఫుల్ ఉన్నది. ఫ్లో మాత్రం ఫుల్ హెవీ ఉన్నది. వాటర్ అయితే వచ్చేయర్రి తుక్కుంటుంది. హైలైట్. ఇటు వచ్చాయి. యాందిరయ్యా యాం చేస్తున్నా. Seriously, what is this place? This is heaven. చలో, వీడియో కంప్లీట్ అయిపోయింది. నీట్గా వాస్తాపూర్గా అయిపోయింది. చలో నెక్స్ట్ టైం పోదాం. నెక్స్ట్ బ్లాగ్కి మాత్రం కంపల్సరీ కుంటాల పుచ్చర కంపల్సరీ పెడతా.
ఇదైతే కుదరలేదు ఇప్పటికే వెదర్ మొత్తం ఆల్రెడీ వెదర్ కండిషన్ మొత్తం చేంజ్ అయిపోయింది. మొత్తం మబ్బులు వర్షం పడేటట్టున్నది. పడ్డది ఆల్రెడీ కొంచెం, కానీ ఆ వాటర్లో ఉన్నప్పుడు పడ్డది. ఎంజాయ్ చేసినాం మేమైతే హైలైట్గా. మీరు కూడా వచ్చేస్తారు, నీట్గా ఎంజాయ్ చేస్తారు. వచ్చేయాలి కంపల్సరీ. వాస్తాపూర్ మినీ వాటర్ ఫాల్, నిర్మల్ ఉన్న వాటర్ ఫాల్ అని మంచిగా చెక్అవుట్ కొట్టేసేయాలి. అందరు ఉంటారు స్క్రాచ్ ఉంటుంది. ఓకే వెళ్దాం మరి, చలో బాయ్. మీ వీడియో నచ్చుతా అనుకుంటున్నా. కంపల్సరీ లైక్ చేయరి, షేర్ చేయరి, సబ్స్క్రైబ్ చేయరి. చెప్పురాదమ్మా కొడతారుగా అందరు కింద గంట కొట్టురు, కొడితే పడిగి పోరా కొట్టారు.